네, 안녕하세요. BJ 집소입니다. 오늘 해볼 게임은 좀 짜증이 나는 게임인데요. 저번에도 올렸는데, 지금 1탄에 1-2를 못 깼어요. 그래서 지금 1-2를 해보겠습니다. 정작 만약에 이렇게 죽어도 못 깨겠다 하면, BJ 펭귄님께 조금 공수를 받아서 해보겠습니다. 자, 그럼 시작해보겠습니다. 제가 1-2는 방법을 다 알아요. 근데 조금 어려가지고 좀 해보겠습니다. 제가 빠르게 안 해가지고 이게 습관이 됐네요. 아니 이게 은근 이게 보기에는 쉬워 보이지만 이게 좀 어렵거든요. 여기 첫 번째 방송 보시는 분들 알겠는데 이게 제가 이 핸드폰이 조금 안 돼요. 너무 못해도 뭐라고 하겠어요. 안 막히네요. 이게 점프하고 이 박스가 나와요. 박스가 나왔네요. 여기 컴퓨터 허용이 되고요. 아니 이게 지금 이게 핸드폰이 맛이 갔어요. 막 올씨 점프를 누르면 안 눌러서 아까 봤어요? 아까 지렸는데. 자, 여기 박스 그리고 이거 아니 왜 이게 방향키가 안 먹을까요? 저번 1탄에는 그게 안 먹혔는데 점프키가 그렇죠. 네? 여러분 이게 BJ 집 이렇게 씁니다. 진짜 대박이네요. 이거 어떻게지? 여기는 저도 아예 모르는 부분이라서 여기 그럼 여기까지 나왔어요. 조심해서 뭐지? 컴퓨터가 안 돼요. 컴퓨터가 안 돼. 됐다. 넘어가네요. 자, 여기 들어가 보겠습니다. 진짜. 근데 1단계부터 더 짜증나는데. 자, 여기서 점프하면 처음이시죠? 와. 점프. 여기 보기선 바닥이 이렇게 없어지는 경우가 많네요. 진짜 신기하네. 진짜 미치겠네요.
만에 깰 수 있을지. 못하는 걸 인정합니다. 이 맵이 조금 짜증나는 구성도 있네요. 좀 앞에 나가지를 못했어요. 갈까? 점프가 안 먹혀 여기서. 설정을 제발 너무 제발 깨고 싶습니다. 도 있고 죽으시던데 이게 진짜 할 수 있는 게임. 아 진짜 이 게임 깨라만 이게 그리고 이게 하다 보면 BJ 펭귄님은 거기 가지고 저는 넘어가기도 힘든 걸. 비즈니스처럼 이렇게 줄넘기를 해보고 싶었는데 여러분 제가 지금 이 편이 BJ 핑님 조금 본받아야겠는데 이 게임 한지 벌써 100번이 죽었네요. 이사하고 제가 여기서 어느 정도 알거든요. 여기서 이게 여기서 뭐가 나왔어요. 이렇게 두 번째도 나오거든요. 그리고 그 다음은 모르겠어요. 제가 이거 어떻게 해야 되는지. 저기까지는 알았어요. 이제 여기 중이라서 이 맵이 뭐야 왜 떨어지지? 저기 왜 떨어지지?
뭐야? 저기 위에서 또 떨어지는데요? 와, 이건 이거 어떻게 깨지? 한번. 뭐지? 근데 이거 중간이네요. 초록색 들어가도 되는 건가? 이런 방법이 아예 없는 건가? 여기서 계속 부는 것 같으니까 제가 마지막 한 번만 해보고 그러면요 이제 제가 영상을 조금 그냥 멈췄다가 제가 잘 익숙해지는 날이 오면 다시 영상 올리겠습니다. 네, 안녕히 계세요.